కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామాలందరికీ. హరే కృష్ణ ప్రభుత్వం ప్రభుజీ హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతం క్లాసులో మనము 4వ స్కందము 8వ అధ్యాయంలోని 72వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 72వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. త్రిరాత్రాంతే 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 కపిత్తబదరాశనః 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 ఆత్మవృత్యా వృత్యనుసారేణ ఆత్మవృత్యనుసారేణ ఆత్మవృత్యనుసారేణ మాసం నిన్యేచ్చయన్ హరిం హరిం
మాసం నిన్యేర్చయన్ హరిం మాసం మాసం నిశ్చయన్ హరి నిశ్చయన్ హరిం మాసం నిన్యేర్చయన్ హరిం మాసం మాసం నిశ్చయన్ నిశ్చయన్ హరి హరిం త్రిరాత్రాంతే కపిత్తబదరాశనః త్రిరాత్రాంతే త్రిరాత్రేంతే త్రిరాత్రాంతే త్రిరాత్రేంతే కపిద్ధ కపిద్ధపదరాశనః వదనాశన త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్తబదరాశనః త్రిరాత్రంతే త్రిరాత్రాంతే త్రిరాత్రంతే త్రిరాత్రాంతే పదరాశన కపిత్తపదరాశనః పదరాశనః ఆత్మవృత్యనుసారేణ మాసం నిన్యేర్చయన్ హరిం ఆత్మవృత్యనుసారేణ ఆత్మవృత్యనుసారేణ మాసం మాసం హరిం నిశ్చయన్ హరిం ఆత్మవృత్యనుసారేణ మాసం నిన్యేర్చయన్ హరిం ఆత్మవృత్యనుసారేణ ఆత్మవృత్యనుసారేణ మాసం నిశ్చయన్ హరిం హరిం త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్తబదరాశనః ఆత్మవృత్యనుసారేణ మాసం నిన్యేర్చయన్ హరిం త్రిరాత్రంతే త్రిరాత్రంతే కపిద్ధవదరాసనః ఆత్మవృత్యనుసారేణ మాసం ఆత్మవృత్యనుసారేణ నిశ్చయన్ హరిం మాసం నిశ్చయన్ హరిం హరే కృష్ణ. శశికళ మాతాజీ, సూర్యప్రకాశ్ రావు ప్రభు. हरे कृष्ण प्रभु जी प्रणाम। त्रिरात्रान्ते त्रिरात्रान्ते कपित्थपदरासनः आत्मवृत्त्यनुसारेण मासं निन्नेर्चयन् हरिं। ధన్యవాదాలు ప్రభుజీ। హరే కృష్ణ। హరే కృష్ణ ప్రభుజీ ప్రణామాలు త్రిరాత్రంతే త్రిరాత్రంతే కపిద్ధవరాసనః ఆత్మవుత్య అనుసారేణ మాసం నిన్నేచయన్ హరిం భారతి మాతాజీ, వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామం। త్రిరాత్రాంతే త్రిరాత్రాంతే కపిస్తబదరాశనః ఆత్మవృత్యానుసారేణ మాసం నిన్యేచ్చయన్ హరిం। ధన్యవాదాలు। వెంకట నరసింహదాస్ ప్రభు. హరే కృష్ణ. हरे कृष्ण प्रभु जी। ప్రభు. त्रिरात्रान्ते कपिद्धभद्रासनः आत्मवृत्त्यनुसारेण मासं निन्येर्चयन् हरिं। हरे कृष्ण प्रभु। హరే కృష్ణ. బాల సరస్వతి మాతాజీ, శ్రీనివాస సేవిక మాత. హరే కృష్ణ ప్రభు ప్రణామాలు। త్రిరాత్రయంతే త్రిరాత్రాంతే కపితః పదరాసనః ఆత్మారుచ్యానుసారేణ మాసం నియస్యన హరిం। ధన్యవాదాలు ప్రభు। హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ। త్రిరాత్రాంతే కపిత్తభదరాశనః ఆత్మవృత్యానుసారేణ మాసం నిన్యేచ్చయన్ హరిం। విశాలవతి మాతాజీ, మాధవిల నీలప్ మాతాజీ. హరే కృష్ణ ప్రభుజీ। త్రిరాత్రాంతే కపిత్తబదరాసనః ఆత్మవృత్యనుసారేణ మాసం నిన్యేచ్చయన్ హరిం। హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు। హరే కృష్ణ ప్రభు। త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్తబదరాశనః ఆత్మవృత్యనుసారేణ మాసం నిన్యేచ్చయన్ హరిం। హరే కృష్ణ ప్రభు, ధన్యవాదాలు। గిరిజా మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు। త్రిరాత్రాంతే కపిత్తబదరాసనః ఆత్మవృత్యనుసారేణ
మాసం నిన్యేచ్చయన్ హరిం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్థబదరాశనః ఆత్మవృత్త్యనుసారేణ మాసం నిన్యేచ్చయన్ హరిం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, చంద్రావతి మాతాజీ, నిన్న చదవని వాళ్ళు ఇంకెవరైనా ఉన్నా కానీ హ్యాండ్ రైజ్ చేయొచ్చు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్తపదరాశనః ఆత్మవృత్త్యనుసారేణ మాసం నిన్యేచ్చయన్ హరిం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్తవదరాశనః ఆత్మవృత్త్యనుసారేణ మాసం నిన్యేర్చయన్ హరిం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నీరజ మాతాజీ, మంజుభాషిణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్తబదరాశనః ఆత్మవృత్త్యనుసారేణ మాసం నిన్యేర్చయన్ హరిం. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. త్రిరాత్రాంతే త్రిరాత్రాంతే కపిస్తపదరాసనః ఆత్మవృత్యానుసారేణ మాసం నిన్నేశ్చయన్ హరిం. చాముండేశ్వరి మాతాజీ, ఉజ్వల మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. త్రిరాత్రాంతే త్రిరాత్రాంతే కపిత్తబదరాసనః ఆత్మవృత్త్యనుసారేణ మాసం నిన్యేచ్చయన్ హరిం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఉజ్వల మాతాజీ. హరే కృష్ణ ప్రభుజీ. త్రిరాత్రంత్రే త్రిరాత్రంతే కపిత్తబదరాశనాః ఆత్మవృత్త్యనుసారేణ మాసం నిన్నర్చయన్ హరిన్. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. త్రి మూడు, రాత్ర అంతే రాత్రి చివర, త్రి మూడు, రాత్ర అంతే రాత్రి చివర, కపిత్త బదర పండ్లు చిన్న కాయలు, అశనః తినుచు, ఆత్మవృత్తి కేవలము దేహ పోషణార్థము, అనుసారేణ అవసరమైనంత కొద్దిగా, మాసం ఒక మాసము, నిన్యే గడిచెను, అర్చయన్ అర్చించుచు, హరిం దేవదేవుని. తొలి మాసమున ధ్రువుడు దేహ పోషణార్థమై 3 రోజులకొక్కమారు కేవలము పండ్లను, చిన్న కాయలను భుజించుచు దేవదేవుని అర్చనమున పురోగమించెను. హరే కృష్ణ. రామకృష్ణ ప్రభు విలోకము. ఎస్ ప్రభుజీ. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాద్.
శ్రీల ప్రభుపాద్కి జై. కృష్ణ పాయి. భాష్యము. కపిత్థ పువ్వుకు తెలుగులో వెలగై అని పేరు. దానికి ఆంగ్లంలో తుల్యార్థము గల పదము మనకు కనబడదు. సాధారణంగా మానవులు దానిని భుజింపరు. అడవిలో కోతులు వాటిని తినుచుండును. అయినను ధ్రువుడు అటువంటి పువ్వులను పండ్లను విందువలేగాక కేవలము దేహపోషణార్థము స్వీకరించెను. దేహమునకు ఆహారము అవసరము, కాని భక్తుడు జిహ్వచాపల్యమును సంతృప్తి పరుచుకొనుటకు ఆహారమును గ్రహించరాదు. మనుజుడు ఆరోగ్యమును చక్కగా ఉంచుకొనుటకు అవసరమైనంత ఆహారమునే భుజింపవలను గాని విలాసము కొరకు భుజింపరాదని భగవద్గీత యందును ఉపదేశింపబడినది. భక్త ధ్రువుడు ఒక ఆచార్యుడు. భక్తి యోగమును ఏ విధముగా నిర్వహింపవలనో కఠిన తపస్సులను వ్రతములను చేపట్టి అతడు మనకు బోధించెను. కనుక అతడు అనుసరించిన సేవా విధానమును మనము జాగ్రత్తగా గమనింపవలెను. అతడు ఎంత నిష్టగా దినములు గడిపెనో రాబో శ్లోకములందు తెలుపబడినది. భగవద్భక్తుడగుట సామాన్య కార్యము కాదని మనం ఎల్లప్పుడూ గుర్తుంచుకొనవలెను. అయినను శ్రీ చైతన్య మహాప్రభువు కరుణచే ప్రస్తుతం యుగమున అది సులభతరము కావించబడినది. కానీ ఆయన ఉదారమగు ఉపదేశములను కూడా మనము పాటించనిచో భక్తి యోగ కర్మలను ఎట్లు చక్కగా నిర్వహింపగలము? ధ్రువుడు ఆచరించినట్టి తపస్సును అనుసరించుట ఈ కాలమున అసాధ్యమగు విషయము. అయినను అతని నియమనిష్టలను మాత్రము అనుసరింపవచ్చును. గురుదేవుడు ఒసగిన విధి విధానములను నియమములను బద్ధజీవుని కొరకై సులభతరము కావించినట్టివి మనము ఎన్నడూను ఉల్లంఘించరాదు. మా భాగవత ధర్మ ప్రచారము ఇస్కాన్ నందు 4 నియమముల పాలనము విధించబడును. దానితో పాటు 16 సార్లు జపమాలను త్రిప్పుచు నామజపము చేయుట, జిహ్వ చాపల్యమునకై రుచికరములగు వానిని తినుట, జిహ్వ చాపల్యమునకై రుచికరములగు వానిని అతిగా తినుటకు బదులు భగవత్ ప్రసాదమును భుజించుట ఉపదేశింపబడును. దీని భావము మనతో పాటు భగవానుడు కూడా ఉపవాసించవలెనని కాదు. భగవంతునికి సాధ్యమైనంతగా చక్కని ఆహార పదార్థములను అర్పించవలెను, కానీ వాటితో జిహ్వ చాపల్యమును తీర్చుకొనుటకు మనము యత్నించరాదు. భక్తి యోగము నిర్వహించుటకు దేహ పోషణార్థము మాత్రమే వీలైనంత సామాన్యమగు ఆహార పదార్థములను మనము గ్రహింపవలెను. ధ్రువునితో పోల్చినచో మనము అల్పులమని సదా గుర్తుంచుకొనవలెను. ఆత్మానుభవమునకై ధ్రువుడు కావించిన దేనిని కూడా మనము నిర్వహింపజాలము. అటువంటి సేవను చేయుటకు మనము ఏమాత్రము సమర్థులము కాము. కానీ శ్రీ చైతన్య మహాప్రభువు కరుణచే ఈ యుగమున మనకు అన్ని విధములగు మినహాయింపులు వసగబడినవి. కనుక భక్తి అందలి విద్యుక్త ధర్మములను నిర్లక్ష్య పరచుట అనునది మనము చేపట్టిన కార్యమునందు మనలను కృతకృత్యులను చేయజాలదని సదా గుర్తుంచుకొనవలెను. నిష్ఠాగరిష్ఠుడగు ధ్రువుని అనుసరించుట మన కర్తవ్యము. భక్తి యోగ నిర్వహణలో గల కర్తవ్యములన్నింటినీ ఈ జన్మలోనే పూర్తి చేయుటకు మనము కృత నిశ్చయులము కావలెను. కార్యమును పూర్తి చేయుటకు మరొక జన్మకై మనము వేచి ఉండరాదు. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ. ధన్యవాదాలు ప్రభు. ఇది ఈ శ్లోకానికి శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి భాష్యం వివరణము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సవధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ.
नमावों विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरीत्विषे नमः। हे कृष्णा करुणा सिंधो दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో ఈ శ్రీమద్ భాగవతము 4వ స్కందము అయినటువంటి గౌణ సృష్టి, అందులో 8వ అధ్యాయము భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు వెడలుట అనేటువంటి అధ్యాయంలో ధ్రువుడు తన గృహాన్ని వదిలి ఆ భగవంతుణ్ణి ఆశ్రయించడానికి, ఆ భగవంతుని యొక్క భక్తియుత సేవను చేయడానికి అతడు అంటే తన కోరికలను నెరవేర్చుకోవడానికి మరి ఆ తనకు లభించినటువంటి గురువు యొక్క ఆదేశానుసారము ఆ మధువనానికి వెళ్ళి కాళింది నదిలో స్నానము ఆచరిస్తూ అతడు ఆ దేవదేవుడి అయినటువంటి ఆ భగవంతుని గురించినటువంటి భక్తియుత సేవలో నెలకొన్నటువంటి విషయాలను మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి సందర్భాన్ని చూశాం. ఆయన చెప్తున్నారు విదురుడితో, ధ్రువుడు మధువనానికి చేరి యమునా నది యందు స్నానము ఆచరించి ఆ రాత్రి శుద్ధంగా ఉపవసించెను. పిమ్మట నారదముని ఉపదేశించిన విధంగా, అంటే గురువు అయినటువంటి ఆ బ్రహ్మర్షి నారదుడు ఉపదేశించిన విధంగా ఆ దేవదేవుని యొక్క అర్చనమునందు నియుక్తుడు అయ్యను అనేటువంటిది పూర్వపు శ్లోకంలో మనం చూసినటువంటిది. ఎందుకంటే పూర్ణత్వాన్ని పొందడానికి భక్తుడు లేదా శిష్యుడు అంటే భక్తుడు వైష్ణవుడు ఏమాత్రము కూడా బయట బాహ్యమైనటువంటి విషయాలను గురించి ఆలోచించకుండా, ఎటువంటి మనస్తాపము గాని బెంగ గాని లేకుండా గురు ఉపదేశమును చక్కగా అనుసరించినట్లయితే పూర్ణత్వాన్ని పొందగలడు అనేటువంటిది చెప్తున్నా. గురువు యొక్క ఆదేశం తప్ప మరేది కూడా ఆలోచించకుండా శిష్యుడు అంటే తను ఆచరించవలసినటువంటి విషయాలను పూర్వపు శ్లోకంలో చూసాము. ఆ పరంపరలో ఎంతో మంది శిష్యులు వారి యొక్క గురువు యొక్క ఆదేశానుసారము వారి యొక్క కర్తవ్యాలను నిర్వర్తించినటువంటి, పరిపూర్ణతను సాధించినటువంటి విషయాలను కూడా మనము గుర్తు చేసుకున్నటువంటిది పూర్వపు శ్లోకంలో. ఇంకా ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నాం. ఆయన ఇంకా చెప్తున్నారు, త్రిరాత్రాంతే కపిత్త బదరాశనః. సో అంటే ఆ 3 రోజులకు ఒక్కమారి, 3 రోజులకు ఒక్కసారి త్రిరాత్రాంతే అంటే దాని అర్థం ఏంటంటే 3 రోజులకు ఒక్క రోజు, 3 రోజులకు ఒక్కసారి అని చెప్తున్నారు. సో
మూడవ రాత్రి చివరిలో, అంటే 3 రాత్రులు అయిపోయిన తదుపరి అనేటువంటి అంశాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. కపిత్త బదరాశనః. ఇక్కడ కపిత్త బదర అంటే సాధారణంగా కపిత్వము అనేటువంటి ఒక చెట్టుకు సంబంధించి, అంటే పండ్లు, వెలగ పండ్లు అని చెప్తారు తెలుగులో. సో చిన్న, అలాగే వాటి యొక్క చిన్న చిన్న కాయలను ఆశనః తింటూ, దేని కొరకు తింటున్నాడట ఇక్కడ చెప్తున్నారు, ఆత్మవృత్త్యనుసారేణ. ఆత్మవృత్త్యనుసారేణ, ఇక్కడ ఆత్మ అనేటువంటిది దేహాన్ని గురించి ఉపయోగిస్తున్నటువంటి పదం. అంటే ఈ దేహ పోషణకు అవసరమైనంత మేరకు మాత్రమే తీసుకుంటూ, అవి కూడా చిన్న చిన్న కాయలు పండ్లను ఆ కపిత్త సో ఆ చిన్న చిన్న కాయలను పండ్లను ఆయన దేహ పోషణ కోసం, దేహాన్ని పోషించుకోవడానికి అవసరమైనంత మేరకు మాత్రమే కొద్దిగా తీసుకుంటూ మాసం నిన్యేర్చయన్ హరిన్, ఒక మాసం అంటే తొలి మాసము ఆయన ఆ ధ్రువుడు దేహ పోషణ కోసం అవసరమైనంత మేరకు మాత్రమే, అది కూడా 3 రోజులకు ఒక్కమారు కేవలము చిన్న చిన్న పండ్లను, చిన్న చిన్న కాయలను భుజిస్తూ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని అర్చనము యందు, ఆ విష్ణు భగవానుని యొక్క అర్చనమునందు పురోగమించెను అంటూ చెప్తూ ఉన్నారు. సో అంటే ఈ శ్లోకంలో మనకి ఆయన మొదటి మాసంలో ఏం చేశాడు, ఒక నెల కాలంలో, మొదటి నెల కాలంలో ఏ విధంగా తన గురు ఆదేశానుసారము ధ్రువుడు భక్తి యోగమును నిర్వర్తించాడో ఆ విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మొదటి మాసంలో, మొదటి నెలలో, మొదటి నెలంతా కూడా ఆయన 3 రోజులకు ఒక్కసారి కేవలము ఆ చిన్న చిన్న పండ్లను, కాయలను భుజిస్తూ ఆ భగవంతుని యొక్క అర్చనమునందు పురోగమించాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు ఇక్కడ భాష్యంలో చెప్తూ మనకి ఇక్కడ ఆయన తిన్నటువంటి పండ్లను గురించి ప్రస్తావిస్తూ ఉన్నారు. ఎందుకంటే మనకి దేశ కాల పరిస్థితులను అనుసరించి మార్పులు ఎలా ఉంటాయి అనేటువంటిది కూడా మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటి అంశము. సాధారణంగా ఈ కపిత్త పువ్వు ఏదైతే ఉందో దాని నుండి వచ్చేటువంటి ఆ వెలగకాయ అని పిలిచేటువంటిది, సాధారణంగా దానిని మానవులు, అంటే సాధారణమైనటువంటి పరిస్థితులలో మానవులు దానిని తినరు అని చెప్తున్నారు. ఏవి తింటాయి అంటే అడవిలో ఉండేటువంటి జంతువులైనటువంటి కోతులు వంటివి వాటిని తినేటువంటి ఆ కపిత్త పువ్వుకు వచ్చినటువంటి ఆ కాయలు పండ్లు. ఎందుకంటే అక్కడ ఆయనకు లభించేటువంటివి అవి అనుకూలంగా అక్కడ ఉన్నటువంటివి, వాటిని కూడా ఏదో విందు భోజనాల కోసం తన నాలుకను తృప్తిపరచుకోవడానికి కాదు, తాను ఈ భక్తి యోగమునందు నిమగ్నమై ఉండాలి అంటే ఈ దేహము స్థిరంగా ఉండాలి. ఆ దేహానికి కావలసినంత మేరకు మాత్రమే, అవి కూడా అక్కడ లభిస్తూ ఉన్నటువంటివి, సాధారణంగా మానవులు భుజించినటువంటి పండ్లను తింటూ, అది కూడా 3 రోజులకు ఒక్కసారి తింటూ దేహ పోషణార్థము మాత్రమే వాటిని స్వీకరిస్తూ తీసుకున్నటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే మనకి నియమాలు 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ గా చెప్తూ ఉంటుంటాం. నియమాలను పాటిస్తూ ఏది పడితే అది తినకుండా, ఎక్కడ పడితే అక్కడ తినకుండా ఉండే విధంగా మనకి కొన్ని నియమాలు ఇవ్వబడినటువంటివి ఉన్నటువంటివి కదా. సో ఎందుకంటే
అలా మన యొక్క సంతృప్తి పరచుకోవడానికి కోసం కాకుండా దేహపోషణార్థమై మరి ఆహారాన్ని తీసుకోవాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటిది. అది భగవద్గీత యందు కూడా చెప్పబడినటువంటి యుక్తాహార విహారస్య అంటూ, అంటే అతిగా తినకూడదు, అలాగని మరీ తక్కువగా కూడా అసలేం తీసుకోకుండా ఉంటే అతడు భక్తి యోగాన్ని నిర్వహించలేడు, ధ్యానాన్ని కూడా నిర్వహించలేడు. కనుక తీసుకోవాలి. ఎంత అవసరమో, శరీరానికి ఎంత అవసరమో ఉందో అంత మేరకు మాత్రమే తీసుకోవాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి ఆ విధంగా నిర్వర్తించడానికి అతడు 3 రోజులకు ఒక్కమారు అక్కడ లభించేటువంటి సాధారణంగా మానవులు భుజించినటువంటి వెలగ కాయలను పండ్లను తింటూ అతడు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందారు అనేటువంటిది ఇక్కడ చెప్పబడినటువంటిది. అలాగే దీని ద్వారా వారు చెప్తూ ఉన్నటువంటి అంశం ఏంటి, ముఖ్యంగా ధ్రువుడి నుంచి మనం నేర్చుకోవలసినటువంటి అంశాలను ఇక్కడ ప్రస్తావిస్తూ ఉన్నారు. ప్రామాణికమైనటువంటి మార్గాన్ని, అంటే భక్తి యోగంలో నిమగ్నం అవ్వడానికి కావలసినటువంటి మార్గాన్ని అతడు మనకి అందించినటువంటి వాడు కనుక అతడు ఆచార్యుడుగా చెప్పబడుతూ ఉన్నటువంటి చెప్తున్నారు. ఎందుకంటే ఎవరి నుండి జనరల్గా సాధారణంగా మనం ఏదైనా నేర్చుకోగలిగేటువంటి, తాను విన్నటువంటి అంశాలను ఆచరిస్తూ మార్గదర్శకంగా ఉన్నటువంటి వాడు కనుక ధ్రువుడు ఒక ఆచార్యుడుగా భావించాలి అనేటువంటిది అంతకుముందు శ్లోకంలో కూడా వచ్చినటువంటిది. సో దాన్ని శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఎందుకంటే అతను ఎందుకు మరి ఆచార్యుడిగా చెప్పబడుతూ ఉన్నాడంటే, భక్తి యోగమును ఏ విధంగా నిర్వహింపవలనో కఠినమైనటువంటి తపస్సులను వ్రతాలను చేపట్టి అతడు మనకి చూపించినటువంటి. ఎందుకంటే తదుపరి శ్లోకాలలో 2వ నెలలో ఏం చేస్తున్నాడు, 3వ నెల, ఆ విధంగా 5 మాసాల కాలం ఏం చేస్తున్నాడు అనేటువంటిది మనకి వస్తూ ఉంటుంది. అంటే మరి తపస్సులను వ్రతాలను ఏ విధంగా చేయాలో ఆయన అనుసరించి ఆ సేవా విధానాన్ని మనకి అందించినటువంటి వాడు కనుక ఆ విధానాన్ని చాలా జాగ్రత్తగా గమనించవలెను. ఆయన నిష్టగా దినాలను గడిపినటువంటి విషయాలను, మరి ఈ భగవద్భక్తులు అవడం అనేటువంటిది సాధారణంగా సాధ్యమైనటువంటి అంశము కాదు అని చెప్తూ ఉంటుంటారు. సాధారణంగా కృష్ణ భక్తునిగా కావడము అనేటువంటిది చాలా అంటే అంత ఈజీగా సంభవించేటువంటి, బట్ భగవంతుని యొక్క అనుగ్రహం ద్వారా, గురువు యొక్క అనుగ్రహం ద్వారా అది సులభంగానే సాధ్యం అవుతూ ఉంటుంది. సాధారణంగా బద్ధ జీవనంలో ఉండేటువంటి వారికి ఎందుకంటే వాస్తవానికి మనమందరం కూడా శ్రీకృష్ణ భగవానుల వారి యొక్క సూక్ష్మమైనటువంటి అంశము, అది భగవద్గీత యందు భగవంతుడే మనకి చెప్పినటువంటి. కనుక మనమంతా కూడా కృష్ణ చైతన్యాన్ని సహజంగానే ఉన్నటువంటివి, సహజంగానే మనకి దైవీ లక్షణాలు అని చెప్తారు. భగవద్గీత 12వ అధ్యాయంలో 13వ శ్లోకం నుండి 20వ శ్లోకం వరకు కూడా ఆయన మనకి దైవీ లక్షణాలను చెప్తారు. అందులో కొన్ని ద్వేషం లేనివాడు, జీవులందరితో దయతో కూడినటువంటి మిత్రుడు, యజమానిత్వ భావం లేకుండా ఉండడము, ఎవరికి కష్టం కలిగించినటువంటి వాడు, సాధారణ కర్మ విధానాలను ఆశ్రయించినటువంటి వాడు, ఉప్పొంగుట గాని దుఃఖించుట గాని తెలియని వాడు, మిత్రుల ఎడ మరి శత్రువుల ఎడ సమభావం కలిగినటువంటి వాడు, మానవమానాలను ద్వంద్వాలన్నింటినీ కూడా సమదృష్టితో చూసేటువంటి వాడు అంటూ అలా ఆయన మిక్కిలి ప్రియమ, తనకు ఎవరు ప్రియమైనటువంటి వాళ్ళు చెప్తారు. చివరికి చెప్తారు, ఆయన నన్నే పరమగమ్యంగా చేసుకుని అమృతపదమైన ఈ భక్తి యోగ, ఆ భక్తియుత సేవ మార్గమును అనుసరించుచు శ్రద్ధతో దీని సంపూర్ణంగా నియుక్తులైనటువంటి వారు నాకు అత్యంత ప్రియులు అని చెప్తున్నారు. మరి ఇప్పుడు ధ్రువుడు ఆ విధంగా మరి ఆయన ప్రవర్తించినటువంటి కారణంగా భగవంతుడికి ఎంతో ప్రియుడైనటువంటి వాడు కనుక మరి ఆయన మనకి పూర్వ ఆచార్యులుగానే ఇక్కడ మనం గమనించవలసినటువంటిది.
అలాగే మరి ఆ దైవీ లక్షణాలను, ఆ భక్తియుతంలో నెలకొనేటువంటి లక్షణాలను పెంపొందించుకోవడానికి మనకి శ్రీల రూపగోస్వాముల వారు ఉపదేశామృతంలో మనకి చెప్తారు. ఉత్సాహాన్నిశ్చయార్థాత్ అంటూ చెప్తారు. ఉత్సాహంగా ఉండడము, విశ్వాసంతో యత్నించడము. మరి ఇక్కడ ధ్రువుడు కూడా గృహాన్ని వీడినందుకు ఎటువంటి బాధ లేకుండా ఉత్సాహంతోనూ విశ్వాసంతోనూ ప్రయత్నిస్తున్నాడు. సహనంతో ఉన్నాడు. అక్కడ తినడానికి ఏం లేవు, పడుకోవడానికి ఏం లేదు అనేటువంటిది ఏమీ లేకుండా అలాగే నియమాలను అనుసరిస్తూ పనిచేస్తున్నాడు. భక్తియుత సేవలో ఆయన ఏదైతే మనకి రూపగోస్వాములు వారు చెప్పారు, ఉత్సాహంగా ఉండడము, విశ్వాసంతో ప్రయత్నించడము, సహనంతో ఉండడము, నియమాలను అనుసరించి శ్రవణము, కీర్తనము, విష్ణు స్మరణము వంటి వాటిని చేస్తూ, అలాగే ఇక్కడ ముఖ్యంగా మనకి భక్తులు కాని వారి సాంగత్యమును విడిచిపెట్టుట. సో మరి సురుచి అక్కడ మనము చెప్పుకోవచ్చు. సో అటువంటి వారి యొక్క సాంగత్వాన్ని కూడా అతడు వదిలివేశాడు. అలాగే పూర్వ ఆచార్యుల అడుగుజాడలను అనుసరిస్తూ మనము మరి ఆ భక్తి లక్షణాలను పెంపొందించుకునేటువంటి అంశాలు ఏవైతే రూపగోస్వాములు వారు మనకి ఇప్పుడు అందించారో, సో అవన్నీ కూడా ఇక్కడ ధ్రువుడు ఆచరించినటువంటి విషయాలుగానే మనము చెప్పవచ్చు. అలాగే కృష్ణ చైతన్యానికి ఆటంకం కలిగించేటువంటి అంశాలను కూడా చెప్తారు రూపగోస్వాములు వారు. అవసరమైన దానికంటే అధికంగా భుజించుట, లేదా అవసరమైన దానికంటే అధికంగా ధనమును కూడబెట్టుట. సో ఇక్కడ ధ్రువుడు తన దేహ పోషణార్థం, తన దేహానికి ఎంత మాత్రం అవసరమైందో అంత మాత్రమే అతను తీసుకుంటున్నాడు తప్ప ఎక్కువగా తీసుకోవడం లేదు అనేటువంటిది. సో ఆ విధంగా మరి మనకి ప్రాపంచికమైనటువంటి విషయాలు అంటే ఇక్కడ ఆధ్యాత్మికమైనటువంటి అంశానికి అతడు ఆ భక్తి యోగమునందు నిమగ్నమై అతడు భక్తిని ఎలా కొనసాగిస్తుంచాలో అది మనందరికీ కూడా, అంటే వైష్ణవులకు, భక్తులకు మార్గదర్శకులుగా ఉన్నటువంటి వాడు కనుక మరి ఆ విషయాన్ని ఇక్కడ అనుసరించాలి, ఆయన చేసినటువంటి అంశాలను జాగ్రత్తగా గమనించాలి అని చెప్తున్నారు. అయితే ఈ కలియుగంలో ధ్రువుడు ఆచరించినటువంటి తపస్సు, భక్తి యోగము ఈ కాలంలో మనకి ఆచరించడం అనేది సాధ్యం కాదు కనుక చైతన్య మహాప్రభుల వారు కరుణచేత ప్రస్తుత యుగంలో ఈ యుగానికి అనుకూలంగా ఆ భక్తియుతమైనటువంటి సేవను ఎంతో సులభతరం చేసినటువంటి వారు. ఉదారమైనటువంటి ఉపదేశాలను మనకి మరి పాటించకుండా భక్తి యోగంలో నిమగ్నమయ్యేటువంటి విషయాన్ని, ఎందుకంటే ధ్రువుడు ఆచరిస్తూ ఉన్నటువంటి విధంగాను, ధ్రువుడు చేసినటువంటి విధంగా మనము ఆచరించడం అనేటువంటిది ఈ కాలంలో కష్టం కనుక, అసాధ్యమైనటువంటి విషయం కనుక మరి అలా కాకుండా నియమనిష్టలను మాత్రం ఖచ్చితంగా పాటించాలి అని చెప్తుంటారు. సో కనుక మరి గురువు ఆదేశించిన విధంగా నియమాలను పాటిస్తూ మనము అంటే గురువు ఉపదేశించినటువంటి ఆ ఉపదేశాలను, ఆ నియమాలను ఎప్పుడూ కూడా ఉల్లంఘించరాదు అంటూ చెప్తున్నారు. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, మా భాగవత ధర్మ ప్రచారము ఇస్కాన్ సంస్థ యొక్క ఉద్దేశం ఏంటి? భాగవత ధర్మ ప్రచారం కదా, నామ సంకీర్తన ఉద్యమం. సో కనుక ఆ భాగవత ధర్మ ప్రచారం నందు మనకి ఇస్కాన్లో 4 నియమాల పాలన: మాంసాహార భక్షణం వదిలివేయడము, మత్తు పదార్థాలను స్వీకరించకుండా ఉండడము, అక్రమమైనటువంటి సంబంధాలను వదిలివేసివేయడము, జూదము ఆడకుండా ఉండడము అనేటువంటి ధర్మానికి 4 స్తంభాలుగా ఉండేటువంటి వాటికి ఆటంకం కలిగించకుండా ఉండేటువంటి ఒక 4 నియమాలను పాటిస్తూ, ఆ నియమాలతో పాటుగా మరి ఈ యుగంలో ఈ భవబంధనాల నుండి, కలి కల్మషాల నుండి బయటపడేటువంటి ఏకైక మార్గము ఆ భగవన్నామ స్మరణము, మహామంత్రం.
హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని అలా 108 సార్లు చెప్తూ, అలా 108 సార్లను 16 సార్లు 16 జపమాలలు ఆ మాల పైన ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయిస్తూ అలా 16 మాలలు జపం చేస్తూ 4 నియమాలను పాటిస్తూ మరి ఆ జిహ్వా చాపల్యమునకై మరి రుచికరమైనటువంటి వాటికి బదులుగా, అంటే ఆ భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని స్వీకరిస్తూ భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వాలి అని చెప్తున్నారు. సో మనం ఆలోచిస్తాం కదా, నేనే తీసుకోవట్లేదు కదా భగవంతుడికి, కానీ భగవంతునికి సమర్పించేటువంటి విషయాల్లో మంచిగా భోగాలు అదే అంటుంటారు. మీరు అన్ని ఏదో చేయొద్దు అంటారు కదా, భగవంతుడికి 64 అంటారు, 106 చేస్తారు, ఇంకెన్నో 250 చేస్తుంటారు, మరి భోగ ఆఫర్ బాగా చేస్తారు కదా అంటే భగవంతునికి సమర్పించడంలో ఇదేం లేదు ఆ భగవంతుని. సో మన యొక్క అసంపూర్ణమైనటువంటి జిహ్వను కంట్రోల్ ఉంచుకోవాలని చెప్తున్నారు తప్ప భగవంతునిది అసంపూర్ణమైనటువంటిది కాదు, సంపూర్ణమైనటువంటిది, ఆ దివ్యమైనటువంటిది. కనుక భగవంతుని విషయంలో మనల్ని పోల్చుకో, ఎందుకంటే మనం ఒక చిన్న అంశంలో మాత్రమే కనుక. సో ఆ విధంగా భక్తి యోగ నిర్వహణ చేస్తూ దేహ పోషణార్థం మాత్రమే వీలైనంత సామాన్యమైనటువంటి ఆహార పదార్థాలను మనము గ్రహించవలెను అంటూ చెప్తూ ఉంది. ఇంకొకటి ముఖ్యంగా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, ధ్రువుడితో పోల్చినప్పుడు మనము చాలా అల్పులము అనేటువంటి విషయాన్ని సదా గుర్తుంచుకోవాలి అని చెప్తూ ఉన్నారు. ఆత్మానుభవమునకై ధ్రువుడు కావించినటువంటి ఆ విషయాలను దేన్ని కూడా మనం ఇప్పుడు ఆచరించలేము. అటువంటి సేవలు చేయడానికి, అటువంటి భక్తి యోగాన్ని నిర్వహించడానికి మనం ఎవరూ కూడా సమర్థులము కాము. సో కనుకనే మరి సాక్షాత్తు ఆ భగవంతుడే భక్తుని అవతారంగా వచ్చి భక్తులు ఏ విధంగా సరళంగా సులభతరంగా ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించగలడో ఆ విధానాలను అనుభవపూర్వకంగా తాను ఆచరిస్తూ మనందరికీ కూడా ఇచ్చినటువంటి ఈ కలియుగంలో ఏవైతే ఇవ్వబడ్డాయో వాటిని మనము ఆచరించాలి నియమ నిష్టలతోనూ అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఎంతో మంది ఆచార్యులు, కులశేఖర ఆళ్వార్లు వారు కానివ్వండి, మన తెలంగాణలో ఇక్కడ శేషప్ప కవి, వీళ్ళంతా కూడా ఆ హరిని కీర్తిస్తూ చెప్తారు. మరణ సమయంలో నీ నామస్మరణం చేయగలమో లేదో ఇప్పుడే మేము నీ పాద పద్మాలను ఆశ్రయించి ఉంటాము అంటూ చెప్తారు. కనుక మనకు చాలా అపోహలు, ఏదో ఇప్పుడేం తొందర వచ్చింది, ఇంట్లో చాలా కార్యాలు నెరవేర్చాలి కదా అనే భావంలో ఉంటాం, ఎప్పుడు ఎక్కడ ఏం జరుగుతుందో తెలియనట్టు. కనుక అవకాశం ఉన్నప్పుడు ఈ జన్మలోనే మళ్ళొక జన్మ మానవ జన్మ కోసం ఎదురు చూడకుండా ఎలాగో భక్తియుతమైనటువంటి భావనల్లో ఉన్నప్పుడు మానవ జన్మ లభించే అవకాశం ఉంటుంది. ఎటువంటి పొరపాట్లు జరిగినా మళ్ళీ అవకాశం భగవంతుడు ఇచ్చే అవకాశం ఉంటుంది. ఎందుకంటే భక్తవత్సలుడు కరుణామయుడు కనుక. కానీ దానికోసం ఎదురు శ్రీల ప్రభుపాదులు వారు చెప్తారు, భక్తి యోగ నిర్వహణలో కర్తవ్యాలన్నింటినీ కూడా ఈ జన్మలోనే పూర్తి చేయడానికి మనం కృతనిశ్చయులై ఉండాలి అని చెప్తున్నారు. అంతేగాని మరొక జన్మ ఉంటుంది కదా, ఈ జన్మలో కొంత సాధించి మరి కొంత ఎలాగూ భక్తి కొనసాగుతూ అంటారు కాబట్టి నేను మళ్ళీ పుట్టేసి మళ్ళీ చేస్తాను అనే భావన వదిలేసి ఈ జన్మలోనే దివ్యమైనటువంటి ఆనందాన్ని, అపరిమితమైనటువంటి ఆనందాన్ని, అపరిమితమైనటువంటి శాంతిని పొందడానికి ఆ భగవద్ధామాన్ని చేరుకోవాలి అని చెప్తుంది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది ఈరోజు మనకి ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు వివరించినటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. ఎవరికైనా ఏవైనా సందేహాలు